ఇండియాలోనే అతి తక్కువ ధరలకి రత్నాలనందించే ఏకైక సంస్థ 6JVR. మరో బ్రేకింగ్ న్యూస్ చూస్తున్నాం. జమ్మూలో భారీ వర్షాలు, క్లౌడ్ బరస్ట్లు సంభవించాయి. వరదలకు జమ్మూ కశ్మీర్ మొత్తం కూడా అతలాకుతలమైపోయింది. గ్రామాలను తుడిచిపెట్టుకుపోతున్నాయి. ఈ ఆకస్మిక వరదలు ప్రాణాలకు తెగించి దూడను కాపాడాడు ఓ వ్యక్తి. వరదల్లో చాలా పశువులు కూడా కొట్టుకుపోయినట్లుగా తెలుస్తోంది. వీపుకు కట్టుకుని సురక్షిత ప్రాంతానికి ఆ దూడనైతే తరలించినట్లుగా మనకి తెలుస్తోంది. ప్రకృతి వైపరీత్యాలు మనుషులపై ఎలాంటి ప్రభావాలను చూపిస్తాయో మనం చూస్తూనే ఉన్నాం నిత్యం. ఇటీవల జమ్మూ కాశ్మీర్లో చోటు చేసుకున్న వరదల భీభత్సం గురించి మనందరికీ తెలిసిందే. అక్కడ వరదలు ఏ స్థాయిలో విధ్వంసం సృష్టించాయో మనం కళ్ళారా చూస్తున్నాం. నదులు, వాగులు, వంకలు ఉప్పొంగి పారుతూ గ్రామాల్ని తుడిచిపెట్టుకుపోతున్నాయి. ఈ వరదలకు అడ్డు వచ్చిన చెట్టు, చేమ, మనుషులు, పశువులనే తేడా లేకుండా సర్వనాశనం అయిపోతున్నాయి. ఇలాంటి కఠిన పరిస్థితిలో ఒక వ్యక్తి తన ప్రాణాలకు తెగించి ఒక చిన్న దూడను కాపాడిన తీరు అందరినీ ఆశ్చర్యపరుస్తోంది. అతను కేవలం ఒక జంతువును కాపాడలేదు, కరుణ, మానవత్వం అనే వాటికి నిలువుటద్దంగా నిలిచాడని కూడా మనం చెప్పచ్చు. ఆ విజువల్లో కూడా మనం క్లియర్గా చూడొచ్చు. ఆ దూడకు కూడా వెనకాల ఒక కవర్ని కప్పి ఆ విజువల్ అయితే మనకి కనిపిస్తుంది. ఆ దూడని భుజాన ఎక్కించుకొని కూడా తను దానికి ఒక పరదాని కప్పిన దృశ్యం అయితే మనకు అక్కడ కనిపిస్తోంది. గత 2-3 రోజులుగా జమ్మూ కాశ్మీర్లో ఈ మధ్యకాలంలో భారీ వర్షాలు, క్లౌడ్ బరస్ట్లు అయితే బాగా సంభవిస్తున్నాయి. దీంతో వరదలు విపరీతంగా పెరిగిపోయాయని చెప్పుకోవచ్చు. అక్కడ అనేక గ్రామాలు నీట మునిగాయి. వందలాది ఇళ్లు ధ్వంసమయ్యాయి. పంట పొలాలు పూర్తిగా నాశనమయ్యాయి. ప్రజలు తమ ఇళ్లను వదిలి సురక్షిత ప్రాంతాలకు వెళ్లాల్సిన పరిస్థితి వస్తుంది. చాలామంది తమ ఆస్తులను, పశువులను, జీవనాధారాన్ని పూర్తిగా కోల్పోయారు. ఈ వరదల దాటికి అనేక పశువులు, జంతువులు కూడా కొట్టుకుపోయాయి. కొందరు తమ పెంపుడు జంతువులను కాపాడుకోవడానికి ప్రయత్నించినా వరద ఉధృతికి తట్టుకోలేకపోయారు. అయితే ఈ వీడియోలో కనిపిస్తున్న వ్యక్తి పేరు తెలియకపోయినా కూడా అతడు చేసిన పని మాత్రం ఎప్పటికీ గుర్తుండిపోతుందని చెప్పుకోవచ్చు. అతనిది ఒక పశువుల కాపరి కుటుంబం. వారికి చాలా పశువులు ఉండేవి. అవే వారి జీవనాధారం కూడా. కానీ దురదృష్టవశాత్తు ఈ వరదలో ఆ పశువులన్నీ కొట్టుకుపోయాయి. ఎన్నో ఏళ్లుగా వారి కుటుంబానికి అండగా ఉన్న మూగ జీవాలు కళ్ళ ముందే కొట్టుకుపోతుంటే ఆ వ్యక్తి ఏం చేయలేకపోయాడు. కానీ వాటిలో ఒక చిన్న దూడ మాత్రం ఇంకా ప్రాణాలతో ఉంది. అది అప్పటికే వరద నీటిలో చిక్కుకుపోయింది. ఆ దూడను చూసిన ఆ వ్యక్తి దాన్ని కాపాడాలని నిర్ణయించుకున్నాడు. ఇదే నేపథ్యంలో ఆ వ్యక్తి వెంటనే ఆ దూడను తన వీపు మీదకి ఎత్తుకున్నాడు. అప్పటికే భారీగా కురుస్తున్న వర్షం, చల్లటి గాలి అయినా లెక్క చేయలేదు అతను. దూడ తడవకుండా ఉండడానికి ఒక ప్లాస్టిక్ కవర్ లేదా బరకను కప్పాడు. తనని తాను కూడా రక్షించుకోకుండా పూర్తిగా ఆ దూడను కాపాడడం పైనే దృష్టి పెట్టాడని చెప్పుకోవచ్చు. దూడను వీపు కట్టుకొని నెమ్మదిగా నడుస్తూ వరద నీటిలో నుంచి బయటకు వచ్చాడు. ఒకవైపు వర్షం, మరోవైపు నడుంలోతు నీరు ఉన్న వరద నీరు. అయినా కూడా ఆ దూడను కాపాడి రక్షించాడు ఆ వ్యక్తి. ప్రకృతి విపత్తుల సమయంలో మనం ఎంతోమంది హీరోలను చూస్తూ ఉంటాం. కొందరు తమ ప్రాణాలను పణంగా పెట్టి ఇతరులను కాపాడుతారు. అలాగే జంతువుల ప్రాణాలను కాపాడటానికి ప్రయత్నించేవారు కూడా ఉన్నారు. ఈ వ్యక్తి మనకు అదే చూపించాడు. కేవలం మనుషులకే కాదు, మూగజీవాలకు కూడా మన సహాయం అవసరమని చాటి చెప్పాడు. సాధారణంగా ఇలాంటి అకస్మాత్తు వరదలు వచ్చినప్పుడు అందరూ తమను తాము కాపాడుకోవడానికే కష్టపడుతూ ఉంటాం. అలాంటి సమయంలో ఒక మూగజీవి కోసం ప్రాణాలకు తెగించిన ఆ వ్యక్తిని ఎంత అభినందించినా కూడా తక్కువే కదా.